คือเขาถามว่าสวดมนต์ไหว้พระควรหันหน้าไปทางใด บ่ได้เกี่ยวกับทิศกับทาง บ่ได้เกี่ยวกับทิศตะวันออกตกเฉียงใต้ เหนือ บ่เกี่ยว แล้วก็การเวลาเฮาสวดมนต์นี่ สมมุติว่าเฮาไปอยู่ตามโรงพยาบาล หรือไปอยู่บ้านคนอื่น นอนตามเถียงไฮ่เถียงนา เข้าตามป่า ตามดง ในถ้ำเงื้อมผาต่างๆ บ่มีพระพุทธรูป เขาว่า บ่มีพระพุทธรูป สมควรสิหันหน้าไปทางใด ไหว้พระได้บ่ นี่แหละ จึงเรียกว่า เฮาระลึกนึกถึงเอา นึกถึง เรียกว่าพระพุทธรูปหรือภาพพระพุทธเจ้าที่เฮาจำติดตาได้ก็ได้ นึกถึงเวลาเฮากราบพระก็อะระหังสัมมาอยู่แล้ว กราบไปทิศใดก็สิอยากกราบว่า ทิศตะวันออกกับทิศเหนือโลด แต่ว่าการระลึกนึกถึงหรือการสวดมนต์นี่ นึกขึ้นได้เมื่อไหร่ ก็ให้ระลึกเมื่อนั้น สวดเมื่อนั้น สัจจายะ คือสาธยายในใจเมื่อนั้น บ่ได้เกี่ยวกับทิศ ถ้าสิเอาทิศนะ ที่จริงเพิ่นก็บ่ให้ไปถือเอาทิศดอกนะ บ่ได้ถือให้เอาทิศนั้นทิศนี้ เพียงแต่ว่าเฮาก็ถือเอาตามประสบการณ์ของเฮาเองซื่อๆ เด้อ บ่ได้มีฤกษ์งามยามดี บ่ได้มีทิศ แต่ว่าพระพุทธเจ้าเพิ่นตรัสรู้นี่ เพิ่นตรัสรู้หันหน้าไปทางทิศตะวันออก เมื่อตรัสรู้แล้วไปเสวยวิมุตติสุข หันหน้าไปทางทิศตะวันตก เข้าไปสู่ต้นจิก เพิ่นบ่แสดงธรรม เสียเวลาอยู่ถึง 4 อาทิตย์ ประมาณนั้น หลังจากออกจากสมาบัติของเพิ่นเองแล้ว เพิ่นเสวยวิมุตติสุขของเพิ่นแล้ว เพิ่นจั่งมีพรหมมาอาราธนาให้แสดงธรรม เมื่อสิแสดงธรรมแล้วเพิ่นก็หันหน้าขึ้นไป หมายถึงว่าเพิ่นสิเดินทางไปหาหมู่ปัญจวัคคีย์ทั้งห้า หันหน้าไปทางทิศเหนือ ก็สิเว้าอีกอย่างหนึ่ง เฮาตั้งพระหันหน้าไปทางทิศเหนือกับทางทิศตะวันออก อันนี้หมายเอาว่า พระพุทธเจ้าหันหน้าไปทางใดซื่อๆ บ่ได้เกี่ยวกัน แต่ว่าอันนี้พูดถึงว่า โอ้ย ก็ซ่างแม่มึงดอก กูก็หันหน้าไปทางนี้ดอก บ่ต้องไปอธิบาย ผู้ใดเข้าใจบ่เข้าใจก็ซ่างดอก เนาะ คือเฮาหันหน้าไปทางทิศตะวันออกกับทางทิศเหนือเท่านั้น สำหรับเฮาเองนะ ผู้อื่นสิไปทางใดก็แล้วแต่ บ่ต้องอธิบายหยังมาก ก็นั่นแหละ ควรหันหน้าไปทางใด ควรหันหน้าไปทางใดก็ฟังเบิ่งเอา พระพุทธเจ้าตรัสรู้หันหน้าไปทางทิศตะวันออก ไปแสดงธรรม หันหน้าไปทางทิศเหนือ แล้วย่างไป เอาก้าวขวาก้าวก่อน พุ้นละ บอกปานนั้นละ แต่สิเฮ็ดนำบ่เฮ็ดนำก็ซ่าง ส่วนการสวดมนต์นั่นน่ะ นึกได้เมื่อไหร่ ก็สวดไปโลด ระลึกไปโลด และการสวดมนต์เป็นการสาธยายคำสอนพุทธเจ้า หรือทรงจำคำสอนของพุทธเจ้าเด้ บ่แม่นสวดเพื่อขับไล่ บ่แม่นสวดเพื่อขอร้องหรืออ้อนวอน เป็นการสวดเพื่อให้เกิดสมาธิ ให้จิตมีเครื่องอยู่ ตามธรรมดาแล้วความคิดของคนเฮามันก็ฟุ้งซ่านไปทั่วแล้ว บ่เข้าใจคำว่าฟุ้งซ่านอีก คนเฮานี่บ่เคยอยู่กับตัวเอง คิดถึงบุคคลนั้น สัตว์นั้น สิ่งของนั้น เรื่องราวนั้นๆ นี่ บัดนี้เฮาพยายามสิควบคุมความคิดของเจ้าของ ให้มันอยู่ในตัวเอง ก็เลยต้องสวดมนต์ หรือสาธยายคำสอนพุทธเจ้า สวดบทใดก็ได้ ได้ทั้งนั้น สิเป็นบทที่เคารพนอบน้อม นะมัตถุพุทธานังก็ได้ นะโมก็ได้ อะระหังก็ได้ บทกรณียเมตตสูตร ได้ทั้งเบิดนะ เป็นการสาธยายคำสอนของเพิ่น เพื่อจิตตั้งมั่น ตั้งมั่น ตั้งอยู่ไส ตั้งในตนเองนี่แหละ นั่นแหละครับ สำหรับการสวดมนต์ สวดอยู่ไสก็ได้ สำหรับการไหว้พระ สิหันหน้าไปทางทิศใด ตามความเหมาะสม ตามสถานที่ที่เจ้าของอยู่ หันหน้าไปทางทิศตะวันออกกับทางทิศเหนือ แต่ว่าบัดนี้มันไปอยู่ต่างประเทศจังซั่นสิ โอ้ย ก็สิบอกละเอียดปานนั้น มันก็เอานำคนคักปานนั้นพุ้นเนาะ ศูนย์เด้บาดนี้ โอ้ย สู้กับพื้นฐานส่ำนี้ก็บ่ได้ สุสิมากล่าวเว้าถึงพระนิพพานได้จังใด ส่ำนี้ก็บ่ถาม ขอรอแค่แหล่เนาะ จังซั่นแล้ว เอา ให้ความรู้ไป เว้าพื้นฐานนะ นั่นแหละ สิสวดมนต์นั่นน่ะ เวลาขับรถทางเทิงก็ขับรถหันหน้าไปทางทิศตะวันตก ตะวันตกเฉียงเหนือ แล้วก็เฉียงเหนือจักหน่อยก็มี ตะวันตกเฉียงใต้ก็มี โอ้ย ก็ยังว่านึกขึ้นยามใดก็เอาโลด หางเทิงอยู่เทิงกกไม้พุ้นน่ะ ก็หันหัวขึ้นไปเทิงฟ้าพุ้นน่ะ เนาะ แม่นบ่ซั่น สวดมนต์นี่สวดขึ้นโลด อยู่ในห้องน้ำก็ได้ นอนอยู่ก็ได้ เอาหัวตั้งลงดินก็ได้ กองก้นขึ้นเทิงฟ้า แล้วหัวตั้งลงดิน สวดบาดนี้ โอ้ย ละสิคอรอคะแด บ่ส่วนซุแนว